บ่าเลยสู้สดายบ่าวบ่าวบ่าวบ่าเลยมากันกาประกวดใบบัวบ่าคะแนนเมียนบ่าว่าเวทบองโอนบ่านังนิฟาเซ่บ่าไอ้นี่มันเบอร์ผู้ก็ได้บ่าตีก็ได้บ่าต่อเอาไอ้คางน้อยบ่าคางสมัยบ่าสมัยโน่บ่าโน่ช่วยบ่าบูนบ่าจอยเนี่ยตายเลือกกล้องมาได้เออไอ้บองโอนมาเลยเลยสไตล์เอาจังมั้งมาสไตล์เอาไม่ลีมาโง่โง่ได้ใจง่ายเลยโอ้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 ย
บ้าดูกระไรกันบ้างกูกระไรอย่างบ้างกูกระไรน้ำเมียนกูคลังคลังกี่บ้างบ้างบ้าเนี่ยโอ้ยบ้าฟ้าฟ้าบ้าแตงกาไฟโอ้ยไฟไฟต่อโน่แล้วโอ้ยไปงอปาวแกได้แบบนี้ไม่ช่วยเสียหรอกให้บาดเสียตัวดับเป็นพรำให้กับลูกบอลลุยจังสั้นโอ้ยจะโอ้ยบ้างสัตว์เลยน้อยช่วยน้องน้อยช่วยตะเบกตาไม่เลยตามนี่กันตาไม่จุดเลยพออะไรสมัยเรื่องไว้ทางบ้านนะแต่ซีนเลยจับบ้านเนาะบ้องบ้องในกระบวนตัวสนาบาการไลฟ์ตัวเชิงพิเภกฟอลล์บอลพิซีนังช่องยูทูบสุวรรณปัญญาบาลแดงขมายต้องมาให้บ้างมาเอ้ยนี่มาบ้ามากันกาปรากฏดอกกระไรวงบ้างกีเซียต้องเอาให้บ้างเซียเอาไลฟ์ยูต้องเอาให้บ้างเนี่ยไม่ได้เลยฉันนี่บ้าบูนีบากิตอยคางสมัยบ้างโนบ้างโนเปรย์เวงบ้างกูนี่กูกระไรใครบ้างกูกระไรใครบ้างกูนี่ใบบุญมาใบบุญต้องชุบเหตุโต้ไอ้โลหะมอมควันไอ้ยังน่าจะ
bán mê lôi bà nì ấy vết bà vết bà vay đi bà bán nè bà mình múc chất tới chọc đi à mắp bán và mắp phục bán bà có thích chui xe không nghe bằng bó bà được nè nó ngay lên lên đây lời chọc tay con bài đây nè màu ấy vay vay đó lại bà cú đi bà nhọt plow kia đây bà cú đi và thì chiến lên lấy nên nói bà không chui xe ngon đi bà chui xe mà còn cơ bản nè vay là vay vay đó lại vay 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 đó lại là vay như thế mà nè màu mà có tiền đấy bà lớn quen từ xa với nhá bà nè ôi anh trong tay và trong tay mà trong tay đi mà bà lớn nôm đó mà nôm nói bà nè bà ra về chơi nè ba xong chuẩn bị tha cả là có bay khang vệt va bà nè ba xe thu bà ba chỉ mua nâng smay bà ba chỉ mua smay mặt nô mặt lôi nâng ni ba xe nè ngon nè bà cu ni cứ gặp ra cái bà nhóc nói ngọc lao cái cu ni bà cú đi cứ như hoa plau cái này con này bà chơi xem nè mua rồi bà lời lên đấy bà ai đó mà lên đấy bà xe cho group không ai đó mà ai lao cái chú thế bà màu ơi nè smay bà mi xa thế bà bà là nô bà nô chuyên mà này ai nô bà nè bà bà chia sẻ bà internet mạnh mạnh mà màu bị chạy cái tên đi bà lời bà nè bà lời của phong tay cầm tay sạch tôm bông bông bà chia sẻ mạnh mạnh để ra tầm miếng cát tẹt ra ở u bà internet bà lời bà từ ấy bà từ ấy bà nè bà lúa bà lột lột cua đó là bà bông bà bà thế này từ miền bà qua cũng có ba thằng brother ba miền tây miền ba ba miền coi ông quân bà ba chừng này giờ phan ông mấy miền là mấy ai miền nô ba coi rất là ba miền nô miền là nhưng mà gì màu ấy bà ôi bà tạm đồng mai nha bà khen à thì tiền mình ca chấp đam ca lê lâu hai và chấp đam ca lê bù bù anh cười đi bù bài nghe đi cứ ăn phan lai cho nó ngọc đi bù bà bài thấy đi bù bù bà đi bà đây bà nè nè bà ôi là vay vay đó rồi bà vay vay đó rồi lúc bà lúc vay đó bà rung mà vô rồi bò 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 đã chưa cái vua mạnh mẽ chứ mạnh mẽ nhưng cắn đây được không anh đâu cứ biết ở miền mây miền lô bây giờ cái phần lô kia ba miền mây miền lô lô đi ni ni ba xe ba ni ba xe mà con ba xuống đây bông ba chiếc xe tăng ngon này bông bông ba đây cầm bông để tôi sơn ba thì tiền ca lê đó ra cái ba cu ni pin sai cái ba bảy buôn ba này nó ba khả năng miền va ve thu ba xe ba khả năng miền smart smart mây lôi smart no nâng đi ba xe này nó này ba mà lâu công tay cầm tay sạch bông ba một một na ba cu ni ba cú đi cứ ngon ngon na bà này tao nghe bà cú đi bà mình on lo mưa on đây on vô lưới đây bà này tao nghe bà mình lo mưa on vô lưới tê bà con bà bà lấy cặp cô tay cặp tay sạch to bà con bà tay sạch to mà bà bà chui xe thằng ngon đi bông bông bà complete chui xe thằng subscribe cho nó và bạn bà nhà ba tiếng hôm nay thằng ngon đi bà thằng pay for ball follow thằng ngon đi bà pay for ball pc này miền trong bạn admin to bà nhà bà cho nẹp sai to bà complete
đã đã đó lại bà nè lôi bà lôi đó lại lôi bà mình mới rong con lôi tới bà cứ muốn lôi bà sumay bà ô sumay xa bà số đây bom bom đây cầm phong tại tôi sơn tam khê volleyball pc nâng channel sơn văn panya ba tè hôm nay trong ngày này bà miền ca prakut ping ping xa chơi đôi khi nhom đã nó hàng lớn chẳng bà thế tiền nhom nâng chuẩn bị chun xa tiền bà màu ấy lôi bà ô lôi bà à lâu về và tầm hạt tầm ngon hạt à lâu chênh mà hai và chênh mà hai và chênh mà bạc cút hai và thu ra đơ và thu ra đơ về và nâng thu qua xe và hà nó miền mặt nô chê mây đầm mê lôi đam nâng đi qua xe nè con nè bà cú ní xong dùng riêng tham mà đai bạc nhiệt tê bà lâu mà bạc niềm đo ngay và bạc ra chơi xem nè mỗi bàn bóng con bà bà lấy cái bông để xa rồi va và lấy cái bông để xa rồi va nâng cầm tay và cầm tay luôn môn nâng cho ca và cua ta bà lấy về và xa rồi mà ô bà ập pin pin đẹp đâu mà và đã mặc rom nhọt lao thôi và rom nhọt lao thôi bà xong dùng riêng thằng cu đi bà cu đi cứ đạp ơi sọc mai bà ba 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 bà lúc ở đây bà gọi là xa đây bà con bà gặp lịch tôi sẽ bà xe chạy nghiệp bà to tụi con đây bà xe mẹ mùi bà nè bà ô xa bà vết đạn đó lại bà này bà cầm lấy chui xe bông bông bà lấy cặp bông ta ra cái bà lấy cái lên lấy bông bông bà lấy cặp bông ta cầm tay sạch tông bà cứ lấy cứ bảy buôn bà màu ấy lút bà ôi lút bà lút con là tra vậy đạn đạn đó lên lút bà cú ní bay buôn mà pin xanh được nghe bà bông con mà từ ơi bà quen bà cầm lấy chui xe bà xe chụp hộp ly thằng ngon nghe bà ba hai đứa ba ba hai đứa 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 ba xong chúng riêng thằng cu ni ba mình bị ca cô slap đây ba mình slap cô rồi buột nguồn đây ba lấy mây xa với màu ấy ôi ôi ba nguồn mình tên ba còn là xa đây bông con ba còn lấy chuyến xe ba xe chứ không lấy ba của mình nè mùi ăn lụi màu ấy ba lụi đó là ba còn là chia ba trong bảy táo ấy ôi ba còn là đang sạch đống ấy bông con ba chúng mới mưa lên lanh như nắng phải gì ba vô tới đặt rạng tì ở bông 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 này nè ô tì nè bỏ thực hành ô tì bà lấy tí tiên lên lâu ấy bông bông này cô sẵn ná bà cầm bắt mà nè làm màu ấy bà lụt đó lại bà lụt bà tí tiết lên lâu ấy bà tí tiết lên bà lâu và đạm crop đi bà đây ô bà còn cầm đai sạch tôm của lo mưa đấy bà con bà mình 300 liên của bà đây bà ôi ta cầm đai sạch tôm mà bà con bà cầm lấy chui xe thằng ông đi bà con đây cầm bộ tài tua sơn na bà né bạo ô quật xa đấy bà
กูนี่กูเบย์บุญบางคนโนมาอ้อยบ้านโนว่ะโนคางไรเวงมาไงเนี่ยกระปุกแต่กระได้ใส่เลยทั้งกูสุดในกระจนมามาอ้อยบ้านลุยมามาอ้อยเวทน้องมาเวทน้องบ้าแล้วกระปุกแต่กระได้ใส่โดนมาบางคนบ้าลุยลุยไวด้วยบ้านอ่องแกรบตัวบ้านลุยบ้าโดยสารแต่อินเทอร์เน็ตอะชีสไรบ้าบ้าโอ้บ้าบ้าดอลเลอร์บ้าบ้าบ้าด่าดอลเลอร์บ้าสุดสุดได้บ้องบ้องได้กับโปรตุสนาบ้าแล้วจับตามติดเก็บจับรางการพูดได้บ้าแล้วโน้ตซาบ้าของตาใส่ตรงออกเนี้ยบ้าคุณมาช่วยเล่นจับอะไรโชว์เลยมาโชว์โชว์ตัวนี้โชว์ตัวนี้เสียมือเสียมือโชว์ตรงมุกไอ้เมื่อมาบ้าเลยกระโปรงแต่กำไรใส่ต้มบ้าเลยสมัยกระโปรงแต่ซาสบ้าบ้าซาสบ้ากันมาเลยบ้าบาคูนี่ก็เบย์บุญเนี่ยตอนนี้บ้าเบย์บุญบ่าเราว่าได้ตั้งครอบที่ได้ว่าเตะบ่าบ่าเชิงกระไรบ่าเลยเน่บ่าเวทไฟเชิงกระไรบ่าเลยสะเตะบ่าคนตายใส่ต้มมองมองบ่าสมัยบ่าสมัยสมัยสมัยไวบ่าไวดอลสมัยบ่าโนบ่ามาไวบ่าเมื่อเลยเตี้ยเลยบนตะลักข้างนั้นโง่ตัวเตี้ยเลยบ่าโนบ่าโนแน่บ่าโนดอลเลยบ่าโนดอลคนโง่น่ะบ่าบ่าบ่าสุดสุดได้บ่งบ่งบ่ากับโปรตุสนาบ่าเพย์กอลบอลพีซีเดมินยมบาดปัญญาบ่าแอดมินตัวบ่าได้กับพงแต่ลายจูนบ่งบ่งบ่าตัวสนาทองนี้บ่ากับเล็กช่วยเสียบ่าเสียจะพอเป็นเล็กทองนี้บ่าบ่าแล้วกับพงแต่ตัวกลางได้ใส่ต้มบ่งบ่งบ่าคู่นี้กับได้ใส่ต้มใส่ต้มบ่งบ่งบ่าแล้วกับพงแต่ก็ได้ใส่ใจบ่าก็ได้ใส่ใจโจลินนั่งแต่ก็กระร้ากระไรกับเล็กช่วยเสียทองนี้บ่าตุ๊กตุ๊กไปได้ถึงเล็กบ่าบ่าตุ๊กไปได้ถึงเล็กบ่าใครจะบอกแต่ได้บ่าเชื่อว่าเชื่อว่าเสียบ่าเชื่อว่าบ่าติดเตี้ยเล่นอย่างไรบ่งบ่งบ่าติดเตี้ยเล่นอย่างไรเลยบ่าติดเตี้ยนั่งประกาศสมาชิกเพียบบ่งบ่งบ่าประกาศสมาชิกเพียบบ่าบ่าส้มสมาส้มประกาศสมาชิกเพียบบ่าคะแนนเมียนทูปาเซวาเวทสตัมนั่งวาช่วยบ่าไอ้จำในขนมบุญบ่าเมียนเมียนลุยสตัมโนช่วยนั่งสมัยดมีบ่าไอ้นี่วิ่งก็ปาเซ่บ่าเฮ้บ่าจูนคนนี้เป็นเต้นไหมบ่าเลยกับปงแต่ได้ใส่ต้องมาเมาอ่ะบ่าลุยบ่าลุยนั่งกุ๊กนั่งลุยบ่าลุยขึ้นมาอยู่บ่าไปเตรียมเมนกาประกวดรายกว่ารายก็ไอ้งอเปล่าก็เนี่ยน้องให้บ่าบ่ากับเลยช่วยแชร์แนะมวยบ่าสับสไครป์ช่องสวรรค์ปัญญาบาเตะขมายนั่งฟอลล์เพจฟอลล์บอลพีซีตรงออกนี่บ่าบ่าเอาเลยไวงดงดนะกูนี่มือในตรงออกนี่บ่าจะมือมือตากูนี่บ่าเป็นเลนไวคลังได้หรือเตะบ่าตัวสนาตรงออกนี่บ่าติดเตียนกูได้เลยแบบกูเลยแบบบ่าแล้วก็พวงแต่กำไรใส่ต้มบ่ากำไรใส่ต้มมาบ่าบ่ากับพูดกันได้แต่รางบ่าเตี้ยนี่ก็ว่าบ่าบ่าบ่าโน่บ่าโน่ช่วยมาโน่ช่วยไวดอลเลยบ่าไวหมดหมดหน้าบ่าโน่ช่วยบ่าส่งยิ้มเรียบท่าประตูไปกูนี่เฮ้ยอาชมันตะไลจูนบองบอลตัวสนามประตูเตี้ยคุณนึกตารางบอลโรยกันนาสิทธิบองบอลบ่าคือกู
chất riêng nâng ba cho môi nâng phan nất bà nâng chuyên của phong sư bà cứ ca giòn sắc và bóng bóng mà cập lịch tam tan cứ sản áp to thế bà lấy chạp đam lên lâu ơi bà trời kinh cu đi bay luôn bóng ít mùi จัดจับดําบ่ฟุตบอลสอยจังจังจังก้อยสู้แม่นเต้นเด้อแม่ก้อยแม่นจ้าก้อยควันตะโกจังอ๋อจันก้อยนี่กันอ้าวโยมบ่ฟุตบอลอันนั้นบ่มีลีกนะบ่าบุญสมาเด้ออาจารย์ไสบ่จะล้อมดะ3สมาเนี่ยน้องเฮาบ่าอ่าน3สมา บ่าติเตียเด้อเลยเตื้อเอ้ยบ่าเลยเตื้อเอ้ยบ่าจับดามเล่นเลยบ่ากราวเลยญ่อเปล่าเรียงๆล้วนเลยบ่าโอ้อันนั้นบ่มีลีแม่นแต่นบ่ากันดองลายบ่าลายอันนั้นเดียวดองอ่าทุ่งเอาบ่าบ่ากระปิดตู้สนาเสียน้องนี่บ่าวๆบ่าเลยติเตียเล่นเลยบ่าเล่นเลยบ่าเล่นเลย ครับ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 คร
ยลุยดับไปเลยจวบบังว่ะบ่าไอ้โน่นี่ตราเวียบ่าได้บ่าโน่บ่าโน่หล่อเป็นเต้นบ่าโน่เปรย์เวียบ่าเนี่ยไรบ่าบ่าเลยบ่าโดให้บ่าบ่าบ่าโดให้เลยจับตาเอ็มกับรักยอดสายท้ายบ่าเลยสวัสดีเตรียมจะปิดสมัยบ่าประตูโซนสมัยเนี่ยเอาให้บ่ากูนี่ก็บุญสมัยบ่าจะลองปากกาใบบุญบ่าบ่าเชียร์ใส่บ่าบ่าเลยสวัสดีเตรียมจะปิดสมัยบ่าเมาอ้ก็ยำว่าปาเซเวตนี่จวบบังโนบาร์เลยว่ะจวบบังโนบาร์เลยโนบาร์แล้วบาลโดอ้ว่ะบาลโดบาลประตูบาลประตูบานตะแคงสมัยว่ะมวยตัวหนุ่มโซนว่ะบาลเลยมากรองที่จังปิดสมัยว่ะเมาอ้อยโจทนอบาเซเวตเน่ใบบางบาร์เลยบ่าโจบล็อกบ่าบาเลยสวาโดบ่าโดมักฮางบาเวตบ่าใบสวีดอยมองบาโดมักฮางบาบางบ่าตุโซนตัวหนังมวยบ่าใบสวีดอยบังก้อยบ่าบังก้อยตื่นเน่จินกระไรบาร์เลยบางบ่าเจนกระไรวะได้ป่ะบ่าแล้วบาโดตะคางสมัยป่ะสมัยจีเน่ไว้สมัยป่ะประตูมวยตัวหนังโซนบางคนป่ะเลยช่วยแชร์ตรงนี้บางคนป่ะเลยเมาอ้อยเนี่ยโจทนาว่าทูปาเซว่าบ่าวจวบบังโนบ่าปาเซเวนน้องอ่ะเน่ใบบังจวบบังยี่ได้โนปาเซเวนซาดิสเน่ทราเวียจวบบานเดลุยป่ะลุยจวบบานเดมักรอดได้ป่ะเตียดจังไงนะบ่าบ่าวบ่าโอ้บ่าลุจังตวนได้บ่าดะเตื้อเตื้อบ่ได้บ่าบ่าวนี่บ่าบ่าวแล้วบ่าวบ่าวบ่าวบ้านบ่าวโดมักฮางว่าบ่าข้าสมัยตะแกงบุยข้าว่าเวตุเตื้อไอ้บ่าวก้อยโจกันยำโนบ่าวเซลุจลุจไฟโจกันยำทูไปว่าบ่าวเน่ใจกิเตนะฟาบ่าบ่าเลยสมาบ่าประตูมวยสมาเนี่ยตรงนี้บ่ากับเลยช่วยแชร์บ่าบ่งบอกมากับคนตัวสนาบ่าช่วยแชร์ตรงนี้บ่าแชร์ยิบพับเลยบ่าดำเบย์เนี่ยมันตัวมันตัวสนาตัวสนาบ่าเลยสวาเตรียมจะยุ่งก้อยบ่าเตยไอ้จ่อยำโน่บ่าเซลุยลุยดัตราเวียนเอ้บ่าโอ้บ่าตราเวียมครอบนี่ล้อมเต้นบ่าบ่าเลยบ่าโดบ่าโดตะคางสมัยบ่าสมัยตะแก้วบ่าบ่าคือทูปราเดอร์เป็นบ่าบางกุญแจทรงตึกตึกลุกขึ้นมาโดบ่า
พูดไปพูดเลยเลยพูดพูดมาว่าจะนั่งกอดใจกอดไปกอดไปดิมีชุดกอดดิมาว่าว่าโจ้ย้ำเวทว่าปาเซเวทเตะใบปลอกบางมาเลยว่าว่าบาโดมาข้างเวทว่าแบบก้อยจะเนี่ยไวสิบ้าว่าเลยไปเติ้ลบ้างเติ้ลว่ากูรถนะเลยแทร่ติดแทร่ติดมาเลยแทร่ติดดูดูมาบ่าเลยสิบ้าเตรียมจังปีมก้อยว่าโจก็ย้ำเลยปาเซอ้อยโนใบบางบางบารอยว่าใบบางบ่าบ่าบาโดว่าบาโดตะคางสมัยว่าบ่าแล้วประตูมวยสมัยว่าสมัยจะเนี่ยใบสิบ้าว่ามาว่าจ่อจ่อกระยำเวทปาเซว่าว่าบ่าวโจชโรว่านี่โยบานสมัยตะแก้วบอชเจนไกรบาร์เอ้ยว่าว่าเจนไกรบาร์เอ้ยว่าว่ากูนี่คือตะแก้วป้าจมูกตะแก้วกระร้างรูปเป็นตะแก้วป้าตะแก้วกระร้างรูปเป็นยังไงเว้ยบ่าแล้วสบ้าเช่นพี่บังคอยบ่าบังคอยไอ้ตาไอ้เน่ใส่ตรงโจ้หนอโน่บ่าบ่าเซโน่มาไอ้บ่ามากระวมนี่ชัวบ่าได้บังคอยบ่าชัวบังบ่าร้อยบ่าบ่าแล้วประตูบานปีตุลหนังมวยบ่าบ่าไอ้ดอลมาไอ้บ่าบังคอยบ่าบ่าไอ้ดอลมาไอ้บ่าไอ้ดอลบ่าอันตรีพิคีตบ่าอันตรีพิคีตบ่าตับปูชิไงอะไรอีกตาแล้วชัวปลาเล่ได้บางคนบ้างอ๋อใบซาเต้บ้างบางคนอ่ะบ้านตอนเดียวเต้บ้างใบซาเต้บางคนอ่ะบ้านไม่อุติโฮมบนสกาวด้วยบางคนอ่ะนี่สวีบ้านเราเมนเทนให้บ้านเตยเอ้ยจังกระไรบ้านเอ้ยเราไปใบเมนเทนจังบ้านชัวปลาเล่เราไปบนสกาวจังบ้านบ่าแล้วนี่คือตนาประตูที่บ่าเจ็ง2สมัยตะแก้วลูก1ตรุ2บ่าแล้วสมัยตะแก้วมาให้บ่าวบ่าเจ็ง2สมัยตะแก้วสมัยมาบลอนามาโอ้บ่าใบกล้องแล้วให้บ่าเล่นมาทางมุกแล้วบ่าจีไอ้นะจังได้แก่บ่าสุดเลยสุดเลยบ่าไปตายเอ้ยบ่าโจนั้นโลดังรอดได้ชอบบังจิงไกรบ่าเอ้ยบ่าบ่าไปรอดได้บ่าบ่าตอนนี้บ่าดูตะทางสมัยตะแก้วสุตรี 1.2 สมัยตะแก้วบอล3ดอกอ่ะเอ็นฟาทูโก3ดอกบ่าแล้วสบ้าเตรียมจิงไปสมัยบ่าประตู1ตัว1 2บ่าบ่าวมาเอ้ยโจทนอบ่าบ่าฟาเซบ่าบอกแน่บ่าบ่าบ่าวมาครัวไปโอ้ยมาดูมาข้างบ่าบ่าเลยสิบ้าเตรียมโดมาข้างบ่าเวทบ่าประตู2ตัวน้องมุ้ยบ่าวบ่าวบ่าថ្ងៃนี้โจรูมมือการประกวดบ่าชราเป็นเด้บ่าอันตรีพิคีตดูอันตรีสลับไตกระโดดบนข้างนอกได้บ่ามาต่อบ่ามาให้ลุกไปใบบังบ่าเอ้ยบ่ารอเป็นเด้บ่าทางสมัยตะไคร้ไปโคตรบ่าบ่าบ่าวจะรู้ทัศนาจุเสียมันเนี่ยโอ้ยมันเนี่ยโอ้ยบ่าวบ่าบ่าថ្ងៃนี้คือมินลีดัดไฟให้เตรียมพร้อมพีเคให้กินนี่บ่าอดอนปานไปให้โดงทงมาเดียวมาติดบ่าตะลายโดงตุยเด้อที่บ่าบ่ติดบ่าวบ่าจิไสนั่นให้ปัดปังมินลีบ่าวผู้นี้บ่าแล้วสบ้าเตรียมเตรียมพี่สมัยบ่าโจกระยำเวทบ่าบ่าเซเวทเนี่ยวีสมาบ่าเอ้ยบ่าแต่ดุ๊กนั่นนี่นั่นคือของกำราดิบ่าบ่าคือจะจงสอดติดที่สอดดุ๊กนั่นบ่บ่าบ่พูดเอาแต่สอดตรังเป็นดุ๊กบ่าคือจะสอดมาสวอลเลยบ่าเลยสวาใจมีสมัยมาสวอลที่ไรเตะเปรย์บ่าเอ้ยบ่าสวอลเลยบ่เนี่ยภาษาทางโน้ตช่วยนี่นี่นี่บ่าชูนี่ชูนี่ครับว่ากันอยู่นี่ว่าเวทาพี่ก้อยกระโจมกันลุยว่าเซลุยแน่ไว้ตราเว้ยบ้านโตตะคาเลยบ้านโตเอ้ยบ้านโตลุกพี่มาบ่คนบ่าว่าเลยยึดตึกนาที่ประตูนี้บ่คนบ่าเวเจ็งพี่สมัยตะแก้วบ่คน
บ้าข้างมาช่วยแต่กีบ้าข้างมาช่วยมีสมาธิมาช่วยแต่ปัจจัยปัจจัยนั้นได้บ่บ้าอย่าเล่นกูจะมาทำสไลด์ได้บ่บ่าอาตาจะไล่ปานี้ได้ซาจะมาไปเวๆๆบ่บ่าแล้วประตู2สมาบ่าวๆบ่าแล้วบ่าเตรียมเจ๋งไปสมัยบ่าเตรียมเจ๋งไปสมัยตะกายบ่าคะแนนคือเป็นครูปราเดอบาเวนกอยให้นักเพิ่นปาสิบ่าบ่าวๆได้ดูสนามเพิ่นจะแชร์ครับบ่าบ่าให้นูบานนี้ปาสิบ่าวๆบ่าจึงจะเบิ่งๆตะทางครูปราเดอริโกสึกในสมัยตะกายบ่าได้มันบ่าบ่าต้องไปจัด3ตะปูอันนี้4สมาสองตะปูเอ้ยเจ๊ปิดไปมาเอ้ยน่ะโจก็ญามว่าบ่าปาเซบ้าบอกแน่ชอบบ้างบ่าบ่ให้ทูครูปาเซไว้บ่าไว้แน่อ๋อเด้กายมาวิ่งบ่าบ่าล้อมแน่บ่าบ่าให้ไว้บ่าแน่บ่าโอ้บ่าตอกก็ครูนี่บ่าครบมาวิ่งไปบ่าเลยจองยกเลยมาวิ่งไปบ่าบ่ธรรมดาติบ่าบ่าปาเซไว้ไว้ดอกครูนี่บ่าบ่าวบ่าคุยแชร์ตรงนี้บ่าแล้วตัวสนามต่อบ่าประตู2สมาร์ทได้แล้วตรงนี้บ่าคุยแชร์แม่แม่1แม่1บ่าของบ่าบ่าแล้วตื้อเอ้ยแน่โจก็ยำลุจปาเซลุจดาตราเวกดาลบ่าดาตราเวกดาลบ่าตราเวกดาลล้อมได้บ่าบ่องๆได้ตบตัวสนามบ่าคุยแชร์บ่าของบ่าผู้นี้ก็กระตากเอ้ยบ่าดังแต่ยอมเล่าให้บ้องบ้องมาบ่าเลยประตูตำปีสมาเต้บ่าบาลโดบ่าบาลโดตะคางสมัยบ่าสมัยตะแก้วบ่าตะได้บาลโดตะคางสมัยตะแก้วบ่าคนบ่าไล่ตะเสียกำราบ่าคนบ่าบ่าครูที่1บ่าครูที่1บ่าเด็กเวจิ๋งปีสมัยบ่าแล้วสภาเตรียมจิ๋งปีสมัยบ่าตุปีสมาบ่าโจ้ก็นอเวทบ่าเซวาเวทบ่าโอ้ไวล้อนะมครอมนี่บ่าบ่าเด็กบ่าโดบ่าข้างฟ้าบ่าคนตุปีสมาคุยแชร์แชร์บ่าแชร์บ่าข้างฟ้าเด็กโดบ่าไวคุยแชร์เพลงไลน์บ่าบ่าแล้วสวัสดีเวทว่าโจทนอนโนบาเซโนมาโอ้ยดาสราเวียนเอ้บ้านนายมาเลยบ้านไอ้พวกบางบ้านนายโอ้ลาวไอ้ตาตู้บางบ้านตู้แบบตู้ไม่ตู้ฟรีบ้านตู้ไม่บ้านบางบ้าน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 เสียจริงบ้านนี้ฟรีเกินฟรีไม่ตู้ครัวที่บางคนบ่าได้ประตู3ดอล7บ่าสภาเตรียมจิ้งวิเวทมากรอบติบ่าตื้อเอ้ยบ่าเวทแหน่บ่าโจตนองโอบ่าคลัชบัดเอ้ยบ่ากรอบนี้บ่าแล้วประตู4ดอล7บ่าพ่อบ่าบ่ามากรอบนี้ล้อแม่นแตนมาเวทบ่าทางเวทพี่พุ่นฮะมาบ้านบ่าแล้วสําหรับบัจเจกตินี้ซั่นบ่าวๆบ่าคู่นี้คือคึกคักครับบ่าวๆได้กําลังติดตามด้านบ่าติเตียนนั้นมีการจบคู่นี้บ่าខ្ញុំនឹងไลฟ์ជូនគូរាជបាទបងប្អូនបាទគូរាជបាទចាន់ទីប៉ះទៅប៉ះជាមួយនឹងផានិតបាទនៅឯចំចៅបាទបងប្អូនបាទនៅតារាងកាណាសុខីបងប្អូនបាទបាទឥឡូវសវ៉ាត្រៀមចេញពីវេតបាទមកគ្រាប់ទៀតហើយបាទបន្ទុក4ទល់នឹង2បងប្អូនបាទទៅហើយនេះចូលធ្នោសម័យណែបាទបាឡោមទេបាទវ៉ាដាក់ដល់ហើយបាទឥឡូវបន្ទុកឡើង5ទល់នឹង2បងប្អូនបាទនេះគេជិះវេតទៅគ្រាប់ទៀតបាទជាទីទេធំនេះបាទគីគឺតិចហើយបងប្អូនបាទសារតែចែកទេសនេះបាទឥឡូវសវ៉ាបងប្អូនបាទវ៉ាត្រៀមចេញវិវេតទៅហើយ5ទល់នឹង2ទៅហើយណែជាប់លេបាទបាទសុខទេបងជារយៈបាទសុខទេបងបាទបាទឥឡូវសវ៉ាត្រៀមដោមកខាងស្មីបាទសវ៉ាត្រៀមចេញពីស្មីទុក2ទុក5បងប្អូនបាទមកអើយណែចេញក្រៅបាទអើយបងប្អូនបាទបាទកម្លាំងជួយแชร์ទាំងអស់គ្នាបាទបងប្អូនបាទជួយแชร์បាទទីបាល់ដោមកខាងវិញបងប្អូនបាទខាងគូប្រាដឺបាទជួយแชร์ទាំងអស់គ្នាបាទแชร์ជាផុសបលីទាំងអស់គ្នាបាទរីត
บ่าแล้วตื่นไอ้เวทบ่ามากรอบตีได้บ่าแน่บ่าโอ้บ่ามากรอบนี่รอนะบ่าเวทบ่าด่ามากรอบนี่บ่าดูสนิทกับชนบ่าเลิกได้บ่าเลิกได้ความตัวบ่าวันวันนี่กวนกวนมาดิกวนบ่าช่วยแชร์ทั้งองค์นี่บ่าช่วยแชร์จิ๊บพอปลีทั้งองค์นี่บ่าดำเบย์เนี่ยมันต้นนาตุสนาตุสนาทั้งองค์นี่บ่าดิ้นให้บ่งได้ซะแต่ทีมต้นจิ๊บไรบ่งคนบ่าตั้งลายใจทุกคนนะบ่าบ่าเลยกลากรกระปุกตาสมราปัจจัยกิเตนที่สั่นบ่าทุกงานประมุ่ยตุนบีทีมทูปราเดทูติดเอ็นเบย์ตะแก่ทูโกมันดิ้นเล่นบ้องมองอันดีเล่นไฮไฮบ่าเลยสัมภาษณ์วิเวนมากรอบนี่นะประตูประมุ่ยปีบ่าเตยโจทนอนเลยบ่าเซสไม่สไม่ดันเลยบ่าโยบานนี่บ่าไปไอเวนแบบเบาเนี่ยโจทนอนเลยนี่บ่าเซลุยลุยดันตราเวียเนี่ยบ่าโอ้ยดอลล่าลุยไม่รอเป็นเซบ่าไปดอลล่าไปความเบื่อแล้วบ้านเราไปเรียงย้อนในสักการใดบอกกันใดบ้าบ่งบอกบ้าเลยกับปงแต่บาโดบ้าโดตัวข้างสมัยบ้าที่เนี่ยไปที่ว่าบ้าประตูปีตัวน้องรำมวยเนี่ยต้องเนี่ยบ้าบ้าเลยกับปงแต่กับกระไรกับไต่ปงตะเจี๊ยบเรียงๆล้วนนะบ้าไปแต่ตราแววไม่โจตัวน้องเวทบ้าโมเวทบ้านี่บ้าบอยเวทมาไปจวบบังมาเลยบ้าเวทไปมากรอบจวบบังมาได้เลยประตูใบตัวนั่งประมุ่ยบ้องบอลมาสวาเตรียมจังปีแร่สมัยมากรอบเตี้ยมาแร่สมัยตะแก้วมาเลยเตอร์ไอ้มากรอบเตี้ยสมัยมาโจตนอปาเซนเน่มาโอ้ยบอกตรองกันน้องมาว่าปาเลยบาโดเนี่ยตรงนี้มาบาโดมาแข่งว่ามาไปจีเนียไฟสวีมาปาประตูส้มจำเรียบทาประตูบ้านประมุ่ยตัวหลงไปบอมบอมไปบ้ากับเลจุยเซียจุพอบเลยหนึ่งไลน์เพย์ฟอลล์เพย์แนวมวยหนึ่งซับสไครป์จะนอกบ้านปัญญาบ้านทำไมต้องออกนี่บ้านคอนโทรบาลเตะบ้านบาลเตะต้องออกนี่บ้านบ้าเลยสวาเตรียมจะมีเวทบอมบอมมาตื่นเอ้ยโจถนอมสมัยสี่บาทได้บ้างป้ามักรวมในสี่บาทได้บ้างเลยประตูประมปีตัวหนึ่งใบบ้างบาเวทใบบุญกรวมในบาสี่ล้อนะบ้างช่วยเสียต้องออกในบ่งบอลบ้างเสียโจกรุบเสียโจไอต้องออกในบ้างช่วยนำใบกองตรงทางบาแอดมินปัญญาต้องออกในบ้างบ่าเลยสวาเตรียมเจนปีเวทมากรอบเตี้ยบ่าประตูประมปีตัวหนึ่งใบบ่าเลยตื่นไอ้เน่เจนกระไรบ่าได้บ่าลุยกิจบ่าลุยกิจบีเตอร์มุกบ่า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 เลือนนะบ่านี่บ่านัดไปให้เป็นเลี้ยนัดไปให้บ่าเลยสวาบ่าสวาเตรียมเจนปีสมัยบ่าบ่าโดบ่าบ่าประตูใบตัวหนึ่งประมปีเนี่ยต้องให้บ่ามาวะแน่บ่ามาเตยตัวสนิทกับจนกระไรแน่บ่าบาลเชนบ่าบาลโดมทางบ่าให้บ่งบ่าจุ๊บเลยยังอ่อนตัวบ่าเลยบาลบ่าบาลโดบ่าบาลโดมทางเวบ่าเลยเตยไอ้เนี่ยโอ้เตะบอลเลยบ่าได้บ่าเวบ่าบ่าเลยบาลโดโดตะข้างสมัยบ่าตัวใบตัวน้องประมปลบ่าบ่าเลยมาไอ้บ่าสมัยบ่าคงได้ตำลึงติดใจมาไอ้บ่ามาไอ้เนี่ยโจถนอมว่าบ่าปาเซว่าเนี่ยโอ้บ่าสายตรองบ่าจดปีลือบังบ่าสายตรองรอนะบ่าว่าใจกระเตน่าบ่าใจกระเตรอเมนเทนบ่าบ่าเลยบ่าโดมาข้างเวทบ่าประตูปรำเปิลตัวนังใบบ่งบอกบ่าตื่นเอ้ยนี่โจถนนโน่เน่ว่าจะเน่บางซาทีบ่าบ่อยลุยลุยดัตราเวียโอโอเมนเทนบ่าบ่าลุยดัตราเวียบ่าเอาใส่ตรองได้บ่าเอาใส่ตรองดังแต่แอดมินนายบ่าเอาใส่ตรองดังแอดมินนายบ่ากูนี้สมจำเรียกท่าคือกระไรกันบ่าคือกระไรกันหยอบเหล่ากันอย่างนี้บ่า
มันจะมีออเดอร์ตรงเข้ามาทีนี้เคยจะมาพิงพิงนี่เคยสอนนี่นะไอ้ดูสอนดูบ้าบ้าบางคนจะสอนดูบทสอนมันนึกว่าสอนอะไรบ้าเลยยิ่งตัวสนามตัวที่ตุ้งไปตัวระเบิดบ่าเลยสบ่าเตรียมจังปิดสมัยบ่าประตู3ตรง7นะครับมาอ้อยจังบ่าอ้อยบ่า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 พวกกรอบนี้พิซาสมัยที่ถ้าตึกเรยบ่าครับบ่าเลยสบ่าเตรียมจังเป็ดบ่าประตู7ตรง7บ่าบ่าประตูบ่าตึกอ้อยแน่เตะปะแลดิดอ้อยบ่าเป็ดบ่าเป็ดเตะปีกรอบไว้บอลบอลมาได้ช่วยแซงจะพอบอลเลยทุกคนมาคอนโทรบอลเตะออกไปบ้างบอลเลยนึกว่าบอลในกับบอลบ้างนึกว่าบอลในกับบอลบาเลยเวทเลยนึกน้องวอดบาเลยสบายใจจะสมัยบ้างมาอ้อยโจทย์นอว่าบาเซเวนอนเน็ตจวบบังโนบาร์เลยบาร์มากรอบนี่บ้างมากรอบนี่บาจวบบังบ่าเลยประตูบุญตลนังปรำปีบ่าบุญตลนังปรำปีบ่าบ่าเลยประตูบุญตลนังปรำปีบ่าสวัสดิ์เรียมเจนปีเรศมัยบ่าเรศมัยบ่ามันเป็นเรศมัยสกฮาที่บองบอลบ่าบ่าเลยเตรียมมาหายบ่าสมัยบ่าประตู3 4ตัวนั่ง7บ่าบ่าวบ่ามาหายจ่อแน่บ่าตลาดบ่าเอ้ยบ่าสมัยดามากรอบนี่เลย4บ่าเอ้ยบ่าประตู5ตัวนั่ง7บ่าสิว่าเตรียมเจ๋ง2มากรอบទៀតบ่าเจ๋ง2สมัยบ่าบ่าคู่นี้บ่าสมสมญาเรียกว่าคือ4สมาปิ๊งปิ๊งสัจด้วยគ្នាบ่าคะแนนมีเวทฟ้าบ่าก้อยทูเนี่ยปาเซ่บ่าไอ้ขนมมีนบ่าสมัยแก้วโนชเวงลุยสตังตรงนี้ปาเซ่บ่าบ่าบ่าเลยสวัสดิ์เตรียมจังพี่สมัยโจทนาว่าปาเซ่ว่าเบาใจกันตีเน่สายตรองบ่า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 เลยบาโดอ้อยบ่าบาโดบ่าบังคางเวบ่าบ่าเลยตื้อเอ้ยบ่าประตู7ตัว5บ่าวเจ๋งปีเวทบ่าวตื้อเอ้ยแน่โจถนอมสมัยบ่าเลียนไอ้จะแน่บ่าว่าเฮาะจะแต่ม่องบ่า8ฮะว่าเฮาะจะบ่าบ่าเลยต้องการโดนเล่นให้บ่าประตู8ตัว4บ่าวบ่าวบ่า8ตัว5บ่าวนี่บ่าวลอง4บ่าเลยต้องการโดนติดตั้งบ่าวบ่าวบ่าฮู้ติดตัวนะบ่ามาเป็นชนะบ่าวมาเป็นชนะให้บ่าเลยบ่าวปู่เอฟไฟไม่ทันบ่าเลยสำราบใจกันเต้ต้องการโดนติดตั้งบ่าวบ่าวบ่าประตูตำแต่5เต้บ่าวบ่าวบ่าบ่าส่งเรียกทักกูนี่กูบุญสมาปิงปิงสั่งบ่าวบ่าวบ่าอันนี้มีสมัยมีโนชเวนังลุยสตางบ่านี่เนี่ยปาเซ่บ่งบ่งบ่าไอ้จำในขนมมีนเวนสตางปาชเวนบ่งก้อยไฟสวีนังลุยบ่านังลุยปาเซ่นังทูบ่านังทูล้อมตะลุยใช่บ่าบ่าคอมพลีทช่วยแชร์ต่อให้บ่าวๆบ่าได้กระปงแต่ตัวสนามตัวบ่าเจนบีเพจฟอลโบพีซีนั่งช่องยูทูบสวัสดิ์ปัญญาบ่าแต่ก็ไม่ต้องเอาเมียบ่าวๆช่วยแชร์ลามิโยบ่าโดยมิซอลมันซอบ่ามิซอลมันคู่บอกรักก็บ่าวๆบ่าช่วยแชร์ต่อให้บ่าแชร์แต่บ้านเลยจังแชร์บ่าวๆบ่าแชร์ต่อให้บ่าวๆแชร์บ้านก็โดยมิซอลมันจังอ๋อบ่าวๆบ่าประตู8ตัว5ตัว5ปลอดทางตัวนี้บ่าวๆบ่าบ่าเลยสำหรับปัจจัยกิเตบ่าบางคนบ่าเลยจับตามเล่นเราไว้บางคนบ่าเลยช่วยแชร์ต่างบ่าเลยกับปงแต่กับครั้งเอ้ยคู่นี้บ่ากระได้สัญญาบ่าตัวปีคู่นี้ตื่นมีการไล่บ่าไล่จูนบ่าคู่รีจัดบ่าบ่าจมวยนั่งพันนัดนั่งเชื่อนบ่าเชื่อนกับปงสปื้อบางคนบ่า
บ่าสมจิมีบ่าคู่นี้คือคู่สองสักได้บ่าบ่าเล่นในกันนาสิทธิบ่ากรอยกันนาสิทธิบ่าเลยเวงสเร่บ่าบ่าทางลือสมเล่บ่าเมย์เล่นังไอบ่าลือสมเล่บ่าเมย์เล่บ่าเมย์เล่ในกรอยยำยำบ้านบ่าบ่าคิดยาบ่าบ่าเมย์เล่ก่อนตอนในกรอยยำบ้านบ่าไอ้ดอกเสียบ่าบ่าวๆเลยแต่สมบัติสมเลยบ่งเมย์ลีบ่าคอมเพลตช่วยเสียต้องออกนี่บ่าบ่าวๆบ่าเสียต้องเพย์ยงเสียต้องเพย์เพย์กวาดบ่าต้องเบย์เมียเนี่ยตุสนาความโทรบ่าเตะต้องออกนี่บ่าบ่าเมย์ใจจูบ่าวๆในกับบ่าวแต่ตุสนาได้ในยุ่งในใส่กีฬาบ่าเลยสบายเตรียมใจมิสไม่บ่าโจต้องนอบ่าบ่าบ่าเซเว่นเนี่ยปีลื้อบ่านี่นี่ตบตอนเลยว่ะมาคะแนนคือเป็นลุคคือเป็นบอลมาในช่วงโปรเทสเป็นลุคเป็นนูเป็นสมัยตะแก้วให้เรื่องนี้ปะสิบาเลยบาโดบาบาโดตะข้างเวทบาบาประตูประมบอยตัวนึงพรำบอมบอลบาบาประตูนี้คือกระไดสั่งเหมือนเต้นมามาเอ้ยมาจอมใส่บาบาเลื่อนเต้นมาบาประตูหอยบอมบอลบาแล้วประมบุญตัวนึงพรำบาซีสวีล้อมินเทนบาเวทมากรอมมันมาบีเตอร์เอ็ดมินบาเลื่อนมินเทนบาบาแล้วจันมากรอมมาตีได้บาเวทบาหมาอ้ายนะโอ้บาโจทนาสมัยนี่ปาเซโนโนดับไปเลยบาโอ้บาบาจันกระไรบาตาหายโนบาบ่าอะไรประตูล้างตอบตัวนั่งปรามบางคนบ่ากระไรกายกูนี่บ่าเงินเงินหน้าบ่าเงินเงินหน้ากูนี่บ่าบ่าเลยสิฟ้าบ่าสิฟ้าเตรียมเชนฟีเวทบ่ามาครอบที่หนึ่งมาว่าโจทนาสมัยบัดเปลยบัดได้บ่าบ่าเลยบาโดมาทางสมัยบ่าบางคนบาคูริตเตอร์บองบอมิลี่บาคูริตเตอร์จอบคูริจิมเตอร์ไลคูริจิตบาเลยเตอร์ไอ้บาสมัยเน่โจธนาวาเน่ลุยจ่าตัวโตบาบ่าวตอมเน่บาลุยหอจ่าได้จ่าตอลบาฟาเมาดับเล็บแต้มด้วยนาซิตี้บาแล้วฟาบอมรอเตียนบาบาเซไอโนโนดาเน่บอตราเวมักรอบบาบาโนบอตราเวมักรอบในบาลงงนาบาบาบาโดบาโดมักฮางนี่แล้วนี่ไวสวีมดองมานี่ปาเซไวสวีมดองมานี่ไวสวีมพูดบาแล้วตักบังเบย์แต้มดองมาบังเบย์ดองมาบังเบย์ไอ้พูดบังเบย์ไอ้บาทุกคนงดหน้าบาจมูกมือบาบาตู้พรำตัวหลังตอกบอมบอลมาตาเอ้ยโจกยำเวทปาเซเวทเน็บไปบังบาร์เอ้ยบาเวทปีไอ้นึกตาไวไปบังเตี้ยบาเวทบาล้อมันเต้นแค่นี้บาบาเลยบาสบาโดถึงหางเวทบาตู้ดอกตู้พรำบาบาเลยสบาเตรียมจังอยู่เวทรอติดท้ายบามาเอ้ยมาเอ้ยเนี่ยจัดเลยบาเอ้ยบาบาเลยสบาโดมาหางสมัยบานี่ยินเนี่ยไปสวีบาประตูพรำตัวหลังดอกบอมบอลมาบาคับคู่นี้ก็ได้ตระหนักเจ็ดบอลนี่ถูกบอลบ่บาเลยเตะเนี่ยโจก็ยำบอกเนี่ยบ่าวาโอ้บอกเลื่อนนะบ่าบอกดอกเลยบ่าบอกใจกันเตะแต้มก็มาบ้างบ่าประตูดอกตัวหลังพรำมาสวาเตรียมเจมบีบ่าบ่าเวทบ่าเวทจะแนวไปบ่าจะลองบาลังมาเอ้ยบางคนมาเอ้ยได้ทนอไม่ปาเซเอ้ยลุยลุยโจทนออดเมียนเนี่ยโยบาลเต้บ่า
บ่าทูมาตอนบ่าเฟดมาก็ตอนได้บ้านนี่บ่าฉรอกหล่อมันเต้นบ่าบ่าเลยสภาเตรียมจิ้ง2สมัยนี่ไว้ไว้เพิ่นบ่าบ่าประตู5ตัวลง10บ่า5ตัวลง10บ่าเด้อม่อง11เทียมแล้วสมัยไว้บ่าสวีตื้อเฮ้ยน่ะจอถนอบาเซเวตไปตราเวะดัดบาดให้บ่าบ่ามากรอมนี่หล่อแม่นแท้บ่ามากรอมนี่หล่อนะบ่าเปิ้นสัจแต่ม่องบ่าบ่าเด้อบ่าวบ่านี่คืออัครเดชตะมีบ่าบ้านผู้บ่าผู้เด้อบ่าอัครเดชตะมีบ่าเลยสภาเตรียมจิ้งเวทบ่าตก10ต่อ1 5บ่าบาตรีจิ้งมาเอ้ยบาลจองខ្សែบาดให้บ่าวๆบ่าឥឡូវประตูมากรอบទៀតហើយบ่ามากรอบទៀតហើយบ่าประตู11ទល់នឹង5บ่าบาลលឿនមែនទេបាទบาลនេះบาลលឿនណាបាទបងប្អូនបាទមកភឹងមកភឹងហើយបងប្អូនបាទបងរនិកបាទបាទគ្រីស្នាបងប្អូនដែលកំពុងទស្សនាបាទ share properly បងប្អូនបាទ share ជា properly ឲ្យហើយទៅបាទចែកជូនបងប្អូនដែលគាត់មិនទាន់ជា friend យើងបាទអានឃើញផងបាទបាទឥឡូវរៀបនៅខាងនោះឡើយទេបាទរៀបនៅនេះឡើយទេបាទមកហើយបាទអូចូលថ្នាក់ស្មីបាទសេណូឡំទេបៃបែកបាំងវ៉ាបាត់ហើយបាទរៀបលេងជាមួយនឹងបាទដល់ហើយបាទមកក្របនេះបាទមកក្របនេះអូឡំទេបាទកំពុងស្ពឺមានផានិតមានផ្លឹកហើយនឹងបាទសេមានអីបាទសេបងជីបាទជីបាទសេទៅហើយណែចូលបាទហើយបាទស្មីដាក់មកក្រុមនេះល្អមែនទែនបាទឥឡូវបន្ទូឡើង6ទល់នឹង11បងប្អូនបាទមានចិត្តហើយនឹងបាទបាទកុំភ្លេចជួយแชร์ជួយแชร์แชร์แชร์ទាំងអស់នេះបងប្អូនបាទแชร์ដើម្បីឲ្យអ្នកមិនទាន់បានទស្សនាមើលផងបងប្អូនបាទទៅហើយបាទស្មីបាទទៅមកក្រុមទៀតហើយចូលធ្នោវ៉ាបាទសេវាបោកណែពីលើបាំងបាទពីលើបាំងលុចបាទលុចតាមអត់ទាន់ទេមកក្រុមនេះបាទលុចខំទៅចាប់ដែរបាទចាប់អត់ទាន់ទេបាទឥឡូវសេវាដូរទៅខាងវ៉ាបាទវេទជាអ្នកវាយសវីបាទបន្ទូ11ទល់នឹង6បងប្អូនបាទរីកបាទជាមួយនឹងគឹមលុចបាទដួលបាទបាទសេស្មីស្មីដាក់ត្រាវែណែបាទចុងខ្សែណែបងប្អូនបាទមកក្របនេះល្អមែនទែនបាទស្មីបាទបាទឥឡូវបាល់ដូរមកខាងស្មីបាទបន្ទូ6 11អ្នកនរហេបាទសវាត្រៀមចេញពីស្មីអ្នកបៃសវិផ្ទាល់បាទនៅអរគុណអរគុណបាទពីសមាជិកគាត់ជួយแชร์បាទแชร์ទៅអ្នកបាទแชร์ពីផបលីបាទគ្រីស្នាណាបណ្ឌិតទៅហើយណែតែបលេបាទហើយបាទស្មីបាទអត់ល្អទេបាទក្របនេះបាទឥឡូវបាល់ដូរបងប្អូនបាទបាល់ដូរទៅខាងវេតវ៉ាបាទវេតជាអ្នកវាយសវីបាទបន្ទូ11បាទ11 6បាទឥឡូវយើងទស្សនាជាបន្តទៀតបងប្អូនបាទបាទបើបន្ទះនេះដាច់បាយហើយមីងលីបងប្អូនបាទហើយទៅហើយបាទជាមកបាត់បាយខ្លះមកហើយបាទតើបងប្អូនជួយជាទៅដឹងឯងដាច់មកហើយចូលទៅណោបាទបាទទៅហើយបាទប៉ាប៉ាហើយបាទបាទឥឡូវបន្ទូ12បាទបាទឥឡូវសវាត្រៀមចេញបាទបងប្អូនបាទត្រៀមចេញពីស្មីបាទបន្ទូ16ទៅនឹង12បាទទៅហើយណែចូលបាញ់ញ៉ាំបាទកន្លាច់បាទហើយបាទនេះបាទបានបន្ទូទៅខាងស្មីបាទ7ទៅនឹង12បាទបងប្អូនបាទនេះកព័ន្ធមកនេះកព័ន្ធបាទដោយសារមានការរអាក់រអួលបន្តិចបន្តួចបងប្អូនបាទបាទបងប្អូនកុំភ្លេចជួយแชร์ទាំងអស់គ្នាបាទគ្រប់គ្រងបាទបើរីស្ពានតិចណូតិចណូបាទស្ពានតិចណូជាប់នឹងអាគៀងពោះប្រហែលជា200ជាន់ហ្នឹងបាទឥឡូវយើងទស្សនាបន្តទៀតបងបាទបាទឥឡូវសេវាត្រៀមចេញពីស្មីមកក្របទៀតបងប្អូនបាទគូនេះគឺក៏ក្រើកហើយបងប្អូនបាទគឺក៏ក្រើកហើយបាទគូនេះបាទមើលមើលតើស្មីអាចជន់បានដែរទេបាទតែបលេបាទហើយបាទក្របនេះបាទបាទឥឡូវបាល់ដូរបងប្អូនបាទបាល់ដូរទៅខាងធូបប្រាដឺបាទឆ្នាំបងប្អូនបាទហើយជា2លានឆ្នាំបាទគុំសងគុំសងទឹកស្មីតកៅនេះបាទឥឡូវសវាត្រៀមចេញពីវេតបាទបន្ទូ12ទៅនឹង7បាទមកហើយចូលទៅស្មីបាទសេណូណូវ៉ៃពីលើបាំងចូលកញ្ញាំកុយ
bà sẽ bọc nè bà ôi bà đó là bà mặc rộng đây bà lâu bật tụ đọc bây bà và bọc ơi bà hát sân yêu bọc nguyên với ta bà บาลนี้ทางทีมประตูครับเด้อบาคัดจิตโชว์ตลอดตาวัญญาสมัยบ่าวบ่าวบาลสุวิเตรียมเจิ้งดิเวบาบ่าวบ่าวบาลมาโอ้ลื่นๆเด่นเวทอจาเตบาลนี้จับหน้าบาคัดบาลเลยประตูดอกบัวมาได้บาลนี้จะล้อมสมานดาเวทว่าจะว่ากาเปิดอัดจะเตะของเจ้าปังบ่าเมียนนาบ่าตึกบาดเลยบ่งบ่นมาบ่าเลยสิควันบันตึกทางทูปราเดอร์บ่าประตูดอกบุญตัวนั่งปรำปีบ่าเอาครับนายจะพูดแบบคุกรอยเนี่ยคุกรอยเนี่ยจะรอชนะที่มาเรียกว่าจะมือหนึ่งขึ้นกับคุกคือมาขับปุ๊บว่าจะมือหนึ่งกับคุกคือมาเออโจทนาสมัยแบบปาลิอาตีแบบบาลใจจำแนกบานตะคางบาเวบาประตูดับรามตัวนองรามปีบาในตอนนี้คุณผลิตตามตามการไลฟ์ไลฟ์ฟอร์จิมเพย์บางบานกูรีชัดนองบางมือพันนัดชื่นบาสองสักบาคุณนี่บาจังคุณผลิตความตัวตองนี่นะรอการตัวสนามวิทยาโอนี่ตองนี่บาออกก้นจุกนี่การไลฟ์วิทยาโอนี่ตองนี่บาเมียเปียกร้อยบารอการท่าทีบายเปลี่ยนสไตล์ตองนามมันสั่งลงบาแต่สำหรับเราสักทีก็ต้องตีตัวตีไม่